আসসালামু আলাইকুম। আজিয়া 13 তারিখ, 5 মাস, 2026। আমেরিকা এদ্দান ইসরায়েলত আর ইরানর মাঝে তিন দেশত কি যুদ্ধ চলেদ্দে হিন অহন ফুরা দুনিয়ায় হই ফারে। আর এ দুই দেশে মিলিয়রে সৌদি আরব এদ্দান হেন্দিল্লা আরব আমিরাত, UAE, এ দুই দেশে মিলিয়রে অহন ইরানর উঅরে হামলা গইজ্জে। কিয়ল্লা বুলি হইলে এ মানে কি আমেরিকার ঘাঁটি যিন নাকি আছে ইন এ দুই দেশর মাঝে ফাইবল্লা বুলিয়রে। আর হেন্দিল্লা এ দুই দেশে নিজেরা কি গইজ্জে, হামলা গইজ্জে ইরানর উঅরে। এ দুই দেশর মাঝে মানে আমেরিকার ঘাঁটি অক্কল সুন্দর গরি নিরাপত্তা রাখি ফারিবল্লা আর হিতারা সুবিধা অক্কল ফাইবল্লা বুলি হইয়রে। ইসরায়েল এদ্দান আমেরিকারে চুরকাভাবে সাহায্য মদত গইল্লেও কিন্তু অহন সরাসরি এ সৌদি আরব এদ্দান আরব আমিরাত, UAE, এ দুই দেশে অহন সরাসরি ইরানর উঅরে হামলা গইজ্জে। এ দুই দেশে অহন ইরানর উঅরে হামলা গরিয়রে বড় মুসিবতত ফরি গিয়ে এ দুই দেশ। অহন এই ইরানর হাতার মাঝে তারা দুই দেশর নাম লেখা ফাইয়ে। এই ইরানর হামলা গরনর ফরে ইরানে শক্তভাবে জোয়াব দিয়ে এই দুই দেশর মাঝে বেশি বড় ধরনর হামলা অক্কল গইজ্জে। রয়টার্স রিপোর্ট মোতাবেক জানা গিয়ে দে সৌদি আরবে এ মানে গোফনত রাখিয়রে ইরানর উঅরে হামলা চালাইয়ে বুলি হইয়ে, এই গেলদে মাসর মার্চর লাস্ট টাইমর মাঝে এই ইয়ান হইয়রে আইস্যে রয়টার্সত্তুন। এই আরো জানা গিয়ে দে এই সৌদি আরবত্তু হামলা চালাইয়ে দে হিবার উল্টা বেশি ভারী হামলা গইজ্জে বুলি হইয়ে সৌদি আরবর মাঝে, যেন নাকি আমেরিকার ঘাঁটি অক্কল আছে ইনর মাঝে আর সৌদি আরবর মাঝে। এই ইয়ান হইয়রে আইস্যে দে আমেরিকার দুয়া ফৌজে, যেড়ে নাকি সৌদি আরব থাকে এই ইনি। এই এবারর মাঝে জানা গিয়ে দে সরাসরি ইরানে সৌদি আরবর উঅরে হামলা গইজ্জে বুলি হইয়ে, মিজাইল অক্কল মাইজ্জে বুলি হইয়ে। জানা গিয়ে দে এবারর মাঝে ইরানে হামলা গইজ্জে দে সৌদি আরবর উঅরে হেড়ে বেশি নতুন নতুন মিজাইল অক্কল এস্তেমাল গইজ্জে বুলি হইয়ে, মার্কিন ঘাঁটি আছে দে হেড়ে উঅরে। এই সৌদি আরবর মাঝে যেন নাকি আমেরিকার ফৌজ অক্কল আছে, এই হিতারা হিতারার হেফাজত গরের বুলি হইয়ে, আর হিতারা এই এরিয়ার ন আইয়ে বুলি হইয়ে সৌদি আরবরে, আর এই সৌদি আরবে ইরানর উঅরে হামলা গরেদ্দে ইবা আগে সতর্ক গরি দিয়ে বুলি হইয়ে। এই ইরানর উঅরে যদি হামলা গরেদ্দে অইলে আবার উল্টা ওয়াপেস জোয়াব দিবল্লা হনো ধরনর ভাফা ন ফরিবো বুলি হইয়ে ইরানর। এক সাইডত্তু ইরানর উঅরে হামলা গরিয়রে আর সাইডত্তু বৈঠকত বইবল্লা হইয়ে বুলি হইয়ে, এই আরব আমিরাত UAE আছে দে দেশ এই ইয়ানত্তু হইয়রে আইস্যে বুলি হইয়ে ইরানর উঅরে। আমেরিকা এদ্দান ইরানর মাঝে বৈঠকর হতা চলেদ্দে হেড়ে হামলা চালাইয়ে বুলি হইয়ে এই দেশ ইয়ানে ইরানর উঅরে। ওয়ার্ল্ড নিউজ চ্যানেলর জানা মোতাবেক ইরানত্তু বেশি খারাপ গরিয়রে অ্যাটাক গরিয়রে এই মিজাইল অক্কল মারি আইস্যে বুলি হইয়ে আরব আমিরাত UAE দেশ আছে দে এই ইয়ানর উঅরে। এই আরব দেশে হামলা চালাইয়ে দে এই ইরানর লেবানন হইয়র এক্কাদা এই তেলর ফ্যাক্টরি আছে দে এবার যিয়ান নাকি এই হরমুজর ঢাকে এই তেল তুলে দে ফ্যাক্টরি আছে দে এই ইনর উঅরে হামলা চালাইয়ে বুলি হইয়ে। আর অহন এই তেল তুলা বন্ধ অই গিয়ে বুলি হইয়ে, আর হিয়ানর মাঝে বন্ধ রাইক্কে বুলি হইয়ে, অহন হনো তেল তুলি ন ফারের বুলি হইয়ে ইরানত্তু। এই দুই দেশে আমেরিকার হতা ফুনিয়রে ইরানর উঅরে অ্যাটাক গইজ্জে, আর অহন ফইজ্জন্ত আমেরিকারে সাথ দি যার এই দুই দেশে।